นี่สิแอดรูปนี่ออนเบิ่งไว้นี่ รูปถ่ายนะฮะ รูปพระพุทธเจ้านะ พระพุทธเจ้า โจเว้าอธิบายออนเท่าที่จะงัดเด้อ ในรูปที่มองเปิ้น แต่รูป เด้งรูปนั่นในรูปพระพุทธเจ้าเด้อ ออนโดมองจำปะ จำปะ ออนเลิกแต่ สาธุ สาธุ บุญ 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 มองจำปะมือดอง บุญ บุญมือดอง มองจำปะบาดอง บุญ บุญบาดอง ถึงมองเปิ้นแต่รูปซื่อๆ ก็เน้นเตะเลยไปรูปพระพุทธเจ้าเด้อ มองจำปะให้บุญเด้อ จำปะมือดอง บุญ บุญมือดองนะ มองเสียซื่อๆ เสียไปในรูปพุทธเจ้า ดองมองดองบุญจำปะ บุญ บุญเลย จำปะนั่งบุญ บุญเตือนบ้า คันมองสวดมนต์บุญเนี่ย บุญเตือน สวดมนต์ มาให้มากันเอาออนพระพุทธเจ้าเจ้าคนนี้มองอันมองบุญ บุญ บุญกุศลตลอดเวลานะ ในประเทศทิเบตนะ เราจำปะพุทธเจ้าโกบนประเทศอินเดีย เมื่อเราจำปะ เราโจลูประเทศทิเบต โจตะอินเดียนะ เราจำปะกว่า เมื่อ 84,000 ดองเลย จำปะ จำปะ เพื่ออาแม่ เพื่ออนุ เราเอง อนุก่อนเจ้าฝากโจ จำปะ เราก็เดือน เราจำปะพุทธเจ้านะ ก็เดือน จำปะบรมสารีริกธาตุ จำปะเกลโปเนี่ย เราโจก็เดือน ตั้งแคมมิกว่าตะกี้ จำปะกว่าตะกี้เลยนะ แอนคุ้มทุนนะ เนี่ยมองก็จำปะเหมือนไงรอยดอง บุญ บุญไม่รอยเลย อาตมาเตะ จำปะดุนเดือนเด้อ อำอายุยืน แม่น เพิ่นเกี่ยวหนึ่งยืนแอบุญ เพราะสุดท้ายแล้วก็แอบุญเป็นครึ่งแฮะ เวลาตะโกก็จำปะเด้อ หมู่เปิ้น กันมองจำปะรู้ๆ ไม่มอง บุญเชียร์รูปก็แอเฮ้ย เสียเดียงไปรูปว่า นี่คือรูปพุทธเจ้าที่ครูบาโดออน โดออนจำปะ ขึ้นไปออนเดียงไปตอนนี้จำปะพุทธเจ้า แต่จำปะรูปพระพุทธเจ้า อันนี้เนี่ยเด้อ บืนเนาะ บืนเนาะ เออ บืน เสียบุญ บุญ บุญ เดียงแล้ว แต่ในสิทธิบายเอาจะงัดไป มองจำปะบุญ บุญน่ะนะ อันนี้เนาะ ไอ้ก็เรื่องนะ ก็เรื่องต่อไป ไอ้อธิบายยังไง พระพุทธเจ้าเนี่ยกล้วยออถึงสุดเลย ฮะ โยนะ โยยะปุโจ เออ ปุโจนะ ปุเดียงนะ ปุเล่นเตะ ปุเล่นเตะละโยง เออ กำลังเดียง ก็เลยอธิบายไป เนี่ย เอาเตะ ไป เลยไปอธิบายไปพุทธเจ้าออนนะหน้าไป แล้วก็เว้าหมู่อย่างก็คือ อนุอาแม่มาให้ออเดิมหน้า มาขึ้นไป ออไหมนะ ออแรกอะ อนุอาแม่มาให้นะ ออเนี่ย เน่ อนุอาแม่มาให้บางทีออเฉพาะหนึ่งก้อนหนึ่งเนี่ย หนึ่งเตยบีบีอะเนี่ย แต่บางทีก็เหาะหนึ่งกล้วยเตย เจกล้วยเตย บางทีก็บ่ชอบหนึ่งกล้วยเตย แต่พระพุทธเจ้าเนี่ย เนี่ย เสียจนถึงเนี่ย ต้องบอกเลย เนี่ย เออ พระพุทธเจ้าเนาะ ออกว่าอาแม่ครึ่ง ออกว่าครึ่งมาให้คนจำปะพุทธเจ้าดุๆ บางทีมาให้ขึ้นเพื่ออาแม่ก็ไม่จำปะแม่หนึ่งพร้อมเด้อ อนุ นั่นก็เนาะ แต่พระพุทธเจ้าเนี่ย อาตมาแอจะออนเนียดๆ เนี่ยไป อาตมาจะออนเนียดๆ มองจำปะเรื่อยๆ เด้อ จำปะ แต่อาแม่จำปะพุทธเจ้าก็ไตรอาแม่เท่าใด เพราะอาแม่น่ะบ่อยากออนมองจำปะ บ่อยากออนมองบุญ บุญ บุญกุศล มองจำปะบุญ บุญกุศลก็ อาแม่ก็พร้อมก็บุญนั่นก็เนาะเนี่ย อาแม่ก็พร้อมก่อนเองบุญ จำปะพระบุญ บุญ บุญกุศล อาแม่ก็พร้อม ก่อนออนแล้วน่ะ อาแม่มองก็สิขึ้นอันนี้ในคันเปิ้นน่ะ บางทีน่ะเปิ้นน่ะ บางทีคนเนียดๆ บิดเด้งอะ มันไปเทวดาพวกนั้นน่ะ กลัวจะงัดตามดูตามแน่ นี่ เลยบ่อยากออนมองจำปะพุทธเจ้า เปิ้นว่าคุณเกลิ้งแรง อนุอาแม่ ออแต่หนึ่งก้อนหนึ่งกล้วยเนียดๆ เบี้ยๆ แต่บางทีกล้วยเตยน่ะก็เปิ้นออนั่นหนึ่ง แต่ว่าพุทธเจ้าเนี่ยออครบแน่เลย โอ้ย น่ะไปออก็ได้เปิ้นพุทธเจ้า กล้วยเนียดพุทธเจ้าเนี่ย บุญ บุญแรง บุญจำปะบุญหลังก็แล้วแต่ อันนี้เกี่ยวกับคุณพระพุทธเจ้าเนี่ย ประเสริฐแรง แม้แต่เสด็จเนี่ย เด้ แม้แต่เสด็จเนี่ยจำปะครูบา แต่พระพุทธเจ้าออกว่าครูบาเดินดำหน้าแม่นเด้อ ดังนั้นกล้วยหนึ่งโลกในจบเนี่ยต้องจำปะพุทธเจ้า ต้องเคารพพุทธเจ้า เปิ้นตีกว่าเนาะนะ อันดับหนึ่งนะ เสด็จต้องทราบกว่าพระพุทธเจ้า แม่นเด้อ ในให้จำปะ โอ้ย แห่งบุญ บุญแรง กล้วยหนึ่งประเทศไทยได้เปิ้นเสด็จโจเนี่ย โอ้ย บุญ บุญกุศล บุญว่าบุญ บุญจำปะ ต้อนรับเนาะเนี่ย บุญแล้วเนี่ย พระพุทธเจ้าโจ บุญกว่าเสด็จตื่น แม่นเด้อ อาตมาเลยแอของออจะออนฝากออนมองบุญจำปะ บุญลึก บุญสวดมนต์บูชา ไอ้ที่บุญ บุญครบขนาดเลยเนาะ ก็เลยฝากตัวนี้ ไอ้เกิดเรื่องมองจำปะเนี่ย สองบ่ สอง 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 เออ แล้ว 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 เออเนาะ แต่มัดน้องอ้อกระต้นน้องก็อ้อ ก็ตอนนี้ แล้วตาเจ๊ก็ไอ้เกิดเรื่องเนี่ยนะ แผ่นที่ออนพวกเราสวดออนจะงัดเนี่ยไป การบูชาการจำปะพุทธเจ้า ถึงเนาะ แลกกี่แล้ว แลกกี่แล้วเนาะ เนี่ยนะ แลกกี่แล้วก็เหลือแต่รูปนะ มุมให้ว่าบุญออนเอวนู่น เหลือแต่ห่าง เหลือแต่รูป ไม่ก็ว่าบุญถอยดะ ออนเอาอุทิศส่วนบุญออนเอาบุญเนี่ย พุทธเจ้านั่นก็เนาะ เนาปรินิพพานเนาะ แล้วจิแล้วก็ไม้ก็จำปะบุญๆ นั่นก็เนาะ แม้แต่หมู่ไฮนั่นก็เนาะ แม้แต่อนุอาแม่ แล้วจิแล้วไม้ก็จำปะ กึดตึเปอะปานใดออปานใดซ้ำเนาะ จำปะระลึกเตอะคุณเนาะ ก็ไม้บุญๆ ไม้จำปะโดยความกตัญญู สำนึกกตัญญู รู้ต่อ รู้คุณ เรียกคุณเนาะนะ คุณเอวนุ ไอ้เนาออนากีนอันนี้ ไม้ก็จำปะแอะคุณเนาะ ไม้ก็บุญๆ แล้วไม้จำปะพุทธเจ้าเกิดคุณ เกิดป่วยที่ออที่สุดในโลก ไม้จำปะก็บุญๆ อันนี้จำปะนะ ถึงเนาปรินิพพานจิแล้วก็บุญๆ กันเนาะ แต่สมัยลูกกอก็ตอนพุทธเจ้ากัวไม้ก็เกิดพุทธมันนะ กัวไอ้เปิดตาพุทธเจ้าบืนจำปะบืน ว่าบุญของพุทธเจ้า พุทธกิจก็บุญๆ ณ สมัยนั้นเนาะ ไม้ว่าบุญที่พุทธเจ้าเนาะ เหลือแต่รูปนั่นเองก็จำปะก็บุญๆ นั่นกันเนาะ อันนี้นะ เกี่ยวกับนั่นเนี่ย มองกอยบุญจำปะกูว่า มองจำปะเนาะดุนๆ เหลือแต่จำปะนะ เออ จำปะบุญเนาะ เออ สาธุ สาธุ ดุนๆ เออ สาธุ ดุนๆ ดุนๆ เลย ไม่ต้อง ไม่ต้อง มองสาธุ เคยเห็นอยู่บ่ ว่าอันนี้บ่เห็นดอก แต่ว่าบอกให้ฟังก่อน เอาให้เข้าใจเนาะ เอาเนาะ เดี่ยง ก็มอง นั่นเข้าไปใกล้ๆ นี่เนาะ เนาะ นี่หายังเข้าไปใกล้ๆ ฮะ เอานี่ไว้นั่งใกล้ๆ เนี่ย ถ่ายยาแซมสายนะ เออ ส่อง เฮ้ย ทีนี้ก็เล่าเรื่องไป มาให้จำปะ รูปภาพจำปะ พระพุทธรูปจำปะ เจดีย์จำปะ มันก็แล้วแต่ที่นว เพื่อตัวแทนพระพุทธเจ้านะ มันจำปะจื่อๆ ก็บุญๆ ไอ้ก็ตัวอย่างนะ ตัวอย่างไป อีนางมวยนะ ก่อนกะแน่นะ เป็นกะแม่นกะมอนละวะนะ ไป พึดแล้วนะ แล้วก็เนาะก็ หนึ่งโทะเนาะ หรืออำเภอเนาะ ตำบลเนาะ ไอ้เกิดเจดีย์โดยจำปะนะ พุทธเจ้าปรินิพพานอยู่แล้ว เกิดบนจำปะ เจดีย์ตัวแทนของพระพุทธเจ้านะ บรรจุห้างเนาะในตะกี้นะ กล้วยก็แอ เปียลบัว เปียลเนาะ เจดีย์ บางกล้วยก็เจ เพื่อเกิดเนาะ เจจำปะ เจก็บุญๆ นะ แต่อีนางเนี่ยนะก็ เพื่อเกิดเปียลบัว เพื่อเกิดเปียลเนาะ ซ้ำๆ เนาะ แล้วก็อีนางก็ เนาะก็ยะ แก้วๆ เจธรรมดาย่วงน่ะ ตอนแรก พอเจจำปะ เออ เจเนี่ย เจกัวทับตามปกติเนาะ ดองกึดเจบูชาเจดีย์ เออ เจจำปะเจดีย์ เออ นะไป กันยะเจบตะเปียละ เปียละนง เปียละนงนะ เปียละนงก็เรื่องๆ เนาะ อันนึง อันนง อันโตลนะ อันนงเปียละกัน ไอ้สิเกิดปลายเต็ดหนึ่งนะ แต่อันนง ตุ๊ด อันโตะคือ ไอ้ก็แตงกะหนึ่งเปียละ เปียเรื่องๆ มันนะ แล้วก็เปอะเปียละนง เออ ก็ซ้ำเดือนเด้อ เปียละนง เปอะซ้ำหนึ่งพร้อมนะ พอไอ้ซ้ำปุ๊บนะ กึด เอ้ย ซ้ำเนี่ยมาให้สิแอ ให้สิ น่าสิแอจิบูชาเจดีย์ น่าสิออก เพราะเปียลเตยนอกกับเพิ่นเกิด แล้วก็นะกึด เออ แอเปียละนงเอ้ย ตะเจียบูชาเจดีย์ดีกว่า สิบุญๆ นะ แล้วก็กึดแอบุญมันนะ พอกึดแอบุญนะ ก็ตะเบิ่นปอนเปียล ตะเบิ่นปอนเปียลก็ยะ กะนาเจดีย์ สมมุติว่าเจดีย์กวนวัดมาให้ไหม เราก็ยะเจีย ระวังกะนากันยะ กึดไป เออ สิแอเปียลในบูชาเจดีย์เนาะ ก็กันเจีย บางทีกันจบหนึ่งปลอเนาะ โดดเนาะ กวยบูชาเนาะ กันจบปลอเจียเนี่ย เจียเนี่ย ระวังกันนะ ว่าเนี่ยจบกวนในเกลอะซีกันนะ ระวังกันนะ ก็โกก่อนยอม โกก่อนยอมก็ ไอ้กระเดจิเนียด ไอ้เป็นเทรง ไอ้ก็เจลเลยมันนะ ไอ้ตวงจิตกอบก่อน ไอ้จิตตำก่อน ไอ้ก็ห่วงก่อน ไอ้มันนะ ไอ้เปื้ออีนางเนี่ย จะก็เลยเจล ก็เจลนะ หมดแหละทันที อีนางก็มัวแต่กึดจิว่าจะบูชาเจดีย์ บ่ฮอบก็กวนบูชาเจดีย์ แหละปุ๊บ ปานใดที่กึดบูชาเจดีย์ก็จิตกุศลเลย นำให้สิว่าบุญแม่นนะ สมมุติว่าตะกล้าสิว่าบุญ ไงในกึด บ่กึดปุ๊บบุญแล้ว มันก็เตรียมตัวว่าในเตรียมสิแอบบุญว่าบุญอันนั้นน่ะ ระหว่างติมให้เนี่ยกึดสิว่าบุญไอ้บุญก็แล้วได้ ครบตลอดเวลามองกอบกี่แอสิอันนี้แอบว่าบุญอันนี้เตรียมว่าบุญเตรียมตัวเตรียมเนี่ย แต่ละอย่างบุญนะไปก็ได้เตรียมดูนเตรียมปราณีตอย่างอ้อเนี่ย บุญก็ละเอียดอ้อซ้ำแรงได้บุญ คันกวยว่าแบบเบาๆ แบบบุญก็หยาบ ไอ้ก็กวยซ้ำมันน่ะนะ แต่ได้พอไอ้นางบุญจิตกับกุศลที่จิบูชาเจดีย์ ต้องตะบูชาเจดีย์แต่นะ แลหยวง ว่าแลปุ๊บ แลจิเกิดหนึ่งสวรรค์บนสวรรค์นะ สวรรค์บนพระอินทร์กัวนะ พระอินทร์มันเคยส่องนะบ่นะ พระอินทร์บางกวยนะว่าอาตมาก็จะงัดกันนะ คือเทวดาจะเนาะสีเขียวๆ นะไป ก็แม่นว่าเนาะแปลงร่างอันสีเขียวก็เบิ่นสีทองก็เบิ่นสีเหลืองอารามนะ พระพุทธเจ้าก็เบิ่นนะ พระอินทร์เนาะเกิดเนาะทิพย์นะเนาะ แบบไอ้ทิพย์ ทีนี้ไอ้นางนะแอปเปียลอนงจิบูชาและหยวงอำนาจบุญที่เปียลอนงเรื่องๆ เลย พอเกิดจิตซะในสวรรค์ปุ๊บ ไอ้เกิดปึ๊ดเลย เกิดดุงเกิดวิมานก็เลย เกิดบนสวนกระแตะของพระอินทร์นั่นน่ะ ไปแดนดาวดึงส์ คือพระอินทร์เกิดหัวหน้าเกิดเตรงปึ๊ดนะ เกิดหัวหน้าปึ๊ด พอไอ้พุทธเจ้าเกิดนะ เตรียไอ้ฮ้อนซะนะ นี่นะ โอ้ วิมานคือก็เหลือง ดุงเนาะก็เหลือง วิมานเนาะก็เหลือง แต่ในจะอีนางก็เหลือง เหลืองพ่อแม่เหลืองนะ เปียลอนงธรรมดาเด้ ไอ้เหลืองมามาบเตือน ไอ้เหลืองนั้นแหละเหลืองมามาบเตือน แม่นนะ เรื่องมะมะมะโน เพราะว่า ก็สิทองเลยฮะ เนาะ ว่าไอ้กุศบาลไอ้ของทิพย์มันเหรอ เรื่องมะมะ น่ะ ทองธรรมดาปุ๊บ มันให้จิขัดเอาในเรื่อง ไอ้เรื่องมะมะมันเหรอ กันทองปุ๊บขัดก็ ไอ้ก็เหลืองๆ ตะแวงตะแวงวิเวียนนะ แต่ในพอไอ้ก็ทิพย์ เราจิสักสวรรค์ก็ ทุกอย่างเหลือง เครื่องประดับดุงนะ กี่ประตูหน้าต่าง ไอ้วิมาน ไอ้แต่ละพวกกระดิ่งนะ ไอ้ละโต๊ะมันก็เหลือง เหลืองมะมะเสร็จนะ ว่าอำนาจบุญกุศลนะ แต่นี้พอไอ้ฮอนซะนัดเรียน ไอ้ปึ๊ดเต็มที่แล้ว พระอินทร์นะก็โจทักทายสมาชิกตะไมนะ แล้วก็บอก อ้าว แม่นางเทพธิดามองว่าบุญรอโจโน่นละ ดุงมองซ้ำแรง วิมานมองซ้ำแรงโน่ มองนะสิว่าบุญรออย่างอ่อนเลยเฮ้ย เตให้เด้อ ให้เตรงแผ่นดินเด้อ เตรงสวรรค์เด้อ มองจนกว่าหนึ่งสวรรค์ให้เนี่ย มองต้องรายงานตัวไป มองบุญอันนะ เพื่อให้สิอนุโมทนาสาธุหนึ่ง มองว่าบุญอันนะ หนึ่งโลกมนุษย์จึงเกิดสักสวรรค์เนี่ย กำลังเกิดตะไมเนี่ย เกิดเตนะเด้อ เพื่อพระอินทร์ได้บุญอนุโมทนาหนึ่ง นะก็บอก นะก็ขะน้อยว่าบุญเพิ่งลึกมานะ ทำทาสิประหารเว้านะ เพราะเราแค่เปลี่ยนละนงจะบูชา ต้องบุญบูชากันนะมันนะ ก็เลย เอา พระอินทร์ก็มองเตเนื้อจ้ะ พระแม่นวิเวียนไหน บุญระดับเนี่ย ดูเบิ่ง ไอ้เนาะ บุญวิมานมองเนี่ย ซ้ำแรงเนี่ย เหลืองมะมะ ซ้ำแรง มองต้องเกิด อย่าเตะ อย่าปังกันหน่อยเด้อ เตะเจอเลย แต่เนี่ยพระอินทร์นะก็พระแม่นเจียนมันเนี่ยนะ เจียนหนึ่งกวยขับรถนะ ราชรถนะ อีนางก็เลยบอกเต้าเว้ย ขะน้อยก็ว่าบุญแค่แอบเปียละนง ตะเปียละนงที่กวยนะ เพื่อต้องการ เพื่อปรารถนาแล้วนะ กวยเพื่อแอบ ก็ได้สิแอบเปียละนงจะเปียบูชามันนะ นะแม่กองเคยตะเปียละนงจะบูชาพระ ตะเปียละนง ก็กวย อีนางก็นะบอกตามตรงไป โอ้ย เปียละนงก็ได้แอบแล้ว เนาก็เกิดไป เปียละนงก็ซ้ำหนึ่งพร้อมหนึ่งเนาะ เอ้ย บูชาก็ไอ้พุโลนะนะ ก็เลยแอบเจียนะ บอกว่าเป็นอย่างนั้นนะ ฮะ หนึ่งแน่นอนเจ็บยาก แอบบุญ แจวก็บาป โอเค ไอ้บุญ บุญ โอ้ย กึด กึด เนี่ย ไอ้นางเนาะ กึดแอบบุญ ไอ้มองนั่นน่ะ ไอ้เสียนั่นน่ะ แอบบุญเสียน่ะ ไอ้พวกกันเปลี่ยนไปเท่ากันเลย กึด กึดแอบบุญนี่ แล้วก็อันนี้กวยเนาะ กึดแอบบุญกัน นั่นนางก็แอบบุญจนบุญเนี่ย แม่นน่ะ เลยนะ ไป อันนี้ก็ ไปบอกพวกกันเปลี่ยนบูชา ก็เปลี่ยนมาก็แก้เกี่ยกันเปลี่ยนกี่เบอร์ ทำไมแก้แล้ว เอากวยไปกันเปลี่ยนลงคลามนั่นน่ะ คลาม คลามแล้วแกเล็บครุฑเล็บนอกก็เจียเสร็จเลย ก็เดี๋ยวก็นอกก็ ส้มๆ ผสม ผสมแม่ ลูกกี่ประกันก็ อันนี้ก็ เบอร์เอาจบประเสริฐ ลูกกี่ ก็เตเนาะ ดู แล้วก็ได้ โอ้ เวลาเช็ดมา เช็ดมาก็เปลี่ยนประเสริฐเลยเนาะ ประกันเปลี่ยน แก้หมด ทุกอย่างน้ำกี้นะ อันนี้ก็ยังเป็นเบอร์ลูกกี่ ลูกกี่ อ๋อ คนโบราณ อ๋อ สมัยนั้นเนาะ สมัยนั้นเนาะ ในสมัยน้อยก็ทีวีก็ตู้เย็นแล้วเนาะ เลยไอ้โบราณเนาะ รุ่นสมัยน่ะ ดอกสาบเสือมันเป็นดอกสีขาว เป็นสิ่งที่บริสุทธิ์ใด แม่นบ่ มันดอกขาว เอ้ย ได้บอกแก่ๆ เด้อ นั่นน่ะก็บืนเฮ้ย สมัยดูก่อนเนี่ย เอาแต่ให้กดเครื่องบูชา ดีก็ว่า ก็แต่จื้อๆ นี่ก็บืนเลยเฮ้ย นี่บอกจื้อนะ เพื่อบอกเอาได้เกิดเรื่องราวต้องโต้แย้งกันเอาพี่เปียก เอาต่อเจีย ต่อเจียบ่ แม่น สรุปแล้ว เจ้าบ่าอ่องเนี่ย อ่องมวยส่วนกล้วย อ่องมวยส่วนลาวเนาะ อันฝึก อันฝึก เนี่ยนะ มาวัดเนาะ กลัวจนจะงัดกล้วยบืนน่ะ ส่วนกล้วยสบายเลย แนวอันฝึก เพราะไอ้เรื่องเนี่ย อาตมาก็อ่อนแผ่นชีตที่อ่านมาเสร็จแล้ว แล้วก็ติดเดาดักเนี่ย อันนี้ โดดอันนี้ ฟังออกอยู่ ภาษาช่วย แต่บอกบ่ได้ บ่ช่วยบ่ออก เนาะ ขะน้อยว่า ออกแน่อยู่ ว่าเดี๋ยวค่อยๆ จับไป จับไป เดี๋ยวมันก็ได้เอง นะ นุจาเนาะ แม่นเนาะ แล้วก็ส่วนบืนได้ก็นะ จังงัดบืนนะ อาตมาก็ส่วนกล้วยอ่อนจังงัดได้ก็ หมอน่ะเดียงเด้อ เดี๋ยวจานน่ะมันเดียงสัตว์เฮ้ย ก็เลยส่วนกล้วยอยู่เลย แต่ส่วน นานุจะเคี้ยว จะโกยัง มันจะเคี้ยวส่วนลาวเฮ้ย ดงกีส่วนลาวเฮ้ย ส่วนที่แล้ว เนี่ย พระอินทร์ จังงัด พระอินทร์ต่อเดิน พระอินทร์ไป อีนางก็ นางเทพธิดาไป ข้อยนี่ก็แต่เปียละน้องเลย กล้วยแอแล้วเลย แอเจีย ตอนแรกก็เสีย ก็ซ้ำไรมัดไรพร้อมตัวเองนะ อันนี้ก็ซ้ำพร้อมหนึ่ง เปียละน้องตัวเองเพ้อนะ พอเพ้อแล้ว เอ๊ะ พอไอ้ไรพร้อม เอ๊ะ ก็ซ้ำเดินน่ะ คือหนึ่งพร้อม เอ๊ะ มาให้ก็อยากบุญ แล้วอยากบุญบุญ แล้วก็แอเจียตะ คิดไป ตะจีบูชาเจดีย์ออกก็ว่า ก็เลยตะบุญปอนเปี้ยนเมื่อกี้นะ แล้วก็เลยตั้งใจว่า แอตะแล้ว ยะ จีบูชาเจดีย์ เลยยะเจียกนาทางเจดีย์กว่า แล้วยะเจียระวังกนา ผู้อื่นระวัง มัวแต่เกิด บูชาเจดีย์เจียนนะ แม่กองเราไปจบรอเจเนี่ย เออ บูชา อยากจะเรื่อยๆ จบบางเวลานะ พอตอนนี้เผลอ โกเลยเจลขน้อยแหละ ระวังกันนะ ดองตะเจดีย์ตะนะ ก็เลยแลกจนเกิด ไอ้นางเทพธิดาหนึ่งแดนสวรรค์มองเฮ้ยนะเนี่ย แล้วก็บอกอย่างนั้น นางเทพธิดาก็เลยบอกต่อไป โอ้ย คันขน้อยเกิดโอกาสแอบเปียลเอาน้องเนี่ย จิดะบูชาเจดีย์ จำปะบูชาเจดีย์ตามบทว่า ตามที่ตั้งใจตั้งพร้อมโลดนะ คันบุญจำปะเนี่ย โอ้ย มีมารซ้ำกว่าเนี่ย รูปร่างขน้อยก็สิซ้ำกว่าเนี่ย หรือ เห็นไหม ไอ้บริวารก็เกิดกลึงกว่าเนี่ย ก็ได้เรื่อง พอบอกแน่ๆ นะ พระอินทร์ โอ้ เดี๋ยวนี้ก็เอาแล้ว สาธุ อนุโม อะโห พุทโธ น่าอัศจรรย์ พระพุทธเจ้าน่าอัศจรรย์ แม้แต่กล้วยเกิดสิบูชา ดองตะบูชา แต่ไหนก็บุญเกิด บุญเกิดกุศล และจะเกิดเทวดาดำเนินนะ โอ้ เนาะ ไปอัศจรรย์แห่งพระพุทธเจ้า แค่ระลึกไปสิบูชา สิจื้อ คือสิจื้อบูชา แล้วก็ตั้งใจสิบูชา เตรียมเครื่องบูชาเสร็จแล้ว ยะเจียดองเตอะแต่นะ ดำเนินบุญกุศล และจะเกิดเทวดาดำเนิน เกิดนางฟ้าดำเนิน โว้ย แม่นตำดา แล้วก็สาธุอนุโมทนาหนึ่งไปไหน เอาไปไหนสาม ทีนี้นะ ทีนี้นะก็บอกหนึ่งก่อนเสร็จเอาที่ขับรถเจียนะ นายมาตาลีเทพบุตรราชรถน่ะนะ เราก็เลยเว้าตอนน่ะ นางเทพธิดาไป โจเด้อ มาตาลี มุมให้สิจะว่าบุญ ปอมให้ในจะว่าบุญเนี่ย ไปไตรโกเจลนะไอ้นางเออ แล้วก็มาปอมให้ก็ทิพย์ สิแสงจีโลกมนุษย์ จะว่าบุญ จะปะเจดีย์นักนอนนั่นนี่ เออ บุญมาให้ก็ต้องสำเร็จตามประสงค์แน่นอนมาให้ เพราะว่าการบูชาถึงแม้พระพุทธเจ้าปรินิพพานที่แล้ว และที่แล้วเหลือแต่ห้างดอกจำปะบนเจดีย์นี่ก็บุญกับบุญ ออนซอกสวรรค์มาขนอ สมัยลูกกอกป่วยตันพระพุทธเจ้า แล้วก็เพื่อจำปะพระพุทธเจ้า บูชาที่พระพุทธเจ้าที่เนาะก็ตึงรูปร่างเนาะ รูปร่างเนาะซ้ำเหลื่อมซ้ำนั่นนี่ กวดเพื่อสมัยลูกกอกก็บุญมาขนอให้จำปะเนาะเนาะนี่ไป เลยไอ้กวดกันหนึ่งบทสวดนี่ไป พุทธเจ้าปรินิพพานแล้ว หรือยังทรงพระชนม์ชีพอยู่ ไม่ให้ว่าจิตอันเลื่อมใสจำปะพุทธเจ้า บูชาพุทธเจ้าพวกนะ บุญมาขนอเลย บุญซอกสวรรค์ แล้วแต่ก็ได้ ไอ้จิตเลื่อมใสกลึงเบี้ยไตกันเนาะ ก็สวรรค์ไอ้กลึงเจินนั่นเนาะเลย ก็ได้ปราณีตทำกันเนาะ บูชาอย่างอออย่างออกไอ้สวรรค์ไอ้วิมานก็ทิพย์ครอบงำจะนะ กุยเตยด้วยนะ ออกอะกุยเตยนะ เนี่ยประมาณนี้เนาะ นั่นแหละเรื่องที่พุทธเจ้าปรินิพพานแล้วนะ เรื่องมวยเติน ที่พุทธเจ้าโดนเกิดตั้งเงินกลัวเนี่ย นักกันเนาะ คล้ายๆ กันเนาะ คือบุญว่าบุญเป็นเตยเออ ทุกข์ยากลำบากนะเนาะ แต่ทุกข์ยากบ่แม่นทุกข์ยากขาดสตางค์นะ สตางค์เกิด แต่ผู้อื่นบ่ ไอ้ก็นั่นน่ะ เกิดสตางค์แล้วผู้บ่ ก็มีแหละบนกระเป๋าสตางค์เมื่อกี้มันน่ะ โดย เออ แต่บ่แม่น แต่กล้วย แต่จะตกรถนะเศรษฐี ตกรถก็แตกตัวเศรษฐี อ๋อ แม่กองเลยก็ยังไงอะไรเรื่องนี้ โดยก็ได้ก็ยังไง เออ เรื่องนี้เฮ้ย เรื่องนี้ เกิดเศรษฐีนะ เศรษฐีเนาะกลองเหตุ มุ จะมุนะไป เศรษฐีที่ไปเคยอ่อนนอกคดีมันนอนแหละ ไปอทินนกะ ปุพพกะเศรษฐี เศรษฐีที่ไปเคยอ่อนคดีมันนอน แต่ในไอ้ที่ไปเรื่องในเกิดใน เกิดในก่อนเน่านะ พอก่อนเน่า เกิดพืชเจ้าซอโจกก็เลยก่อนคะแนนก็เนาะ ก็เคยอ่อนก่อนบืนเตอบืนจาวกลึงมานะ พออ่อนก่อนจะกันลึงหมู่หนึ่งกลัวตวงไป ก่อนเอาสินำหมู่เจ้าจาหนึ่งเนา หรือตัวแอของเนา ของเนาเศรษฐีนะ กลึงไอ้จะอ่อนหมู่เจหมู่นะ ก็ไปจักอ่อนก่อนมานั่น แล้วก่อนแล้วไปเกิดหมู่ ก็บืนอ่อนก็เลยหมู่ก่อนก็เลยไปเกิดหมู่ แต่นี้พอโตเรื่อยๆ ปั๊บ อายุเกือบ 14 15 แล้วก็เริ่มตะอี ตะอีก็ แม่เนาะก็ เดียวเศรษฐีก็ไป เออ มองนุเศรษฐี มองเบิ่งเด้อ ก่อนมองตะอีแล้ว มองบอยกะนารักษาเด้อ แต่นี้เศรษฐีเนาะก็แทนที่จิบอยหมอจะรักษา เนาะจิหมอ หมอ โอ้ย ตะอีนั่นแน่ นั่น ไอ้เจ๊หมอรักษา ทำไมแล้วก็ไอ้เจ๊อะไร เจ๊เกิลเนาะ ก็จะหมอ พวกหมอก็เตะนั่นกินนั่นแน่ ไอ้เกิลกีเกิลแน่ แต่เนาะก็จิบอยตะเกิลกีเกิลแน่โจนะ แต่ว่าจิตะก็ต้องตะไตรเตอไตรเวลาตัวนะ ไอ้คลา ไอ้เตรียมหรือคลาสดมันนะ เศรษฐีเนาะ หมอนี่สิเตะละเอียดตรงกี้บ่แม่นนะ แล้วสมมุติไปเนาะ เวลาเกิดอานะก็จะแอกคลาพังเศษอยู่เด้อ จะลาบ บางกล้วยไปดึงแอกตะคลาพังเศษจะลาบ เอ้ย ลาบมันไหนสังกะเนี่ยสิเกิดลาบนั่นนะ สังกะ ไอ้กล้วยไปเรียกมันนะ บางทีเตะจื้อๆ มันนะ ก็คันหมอเตะ เออ มองจิตะคลาพังเศษ แล้วก็ตับอ่อนละอ้อย แล้วใส่ตำบล หรือใส่มันก็แล้ว หรือบ่ใส่แล้วก็จะแปะลาบอานั่นน่ะ สิต้มนั่นน่ะ ต้องเกิดวิธีมันนะ บางกล้วยไปดึงจะแอกตะคลาพังเศษ โจลาบ ลาบ ลาบนะ บอกปุ๊บปุ๊บ เราชื่อว่ามันไอ้บุญตับมันนะ ไอ้พวกนั้น อันนี้ ไอ้ไปเรียง เออ ไอ้พวกนั้น กล้วยไปเรียงนะ แม่นนะ เนี่ยเศรษฐีนะ อ้าว ก็กล้วยผู้เดียงนี่นะ เศรษฐีนะ นั่นจะได้บอก หมอ กล้วยเกิดโรคก่อนเนาะ เกิดโรคผอมเหลืองนะ ไอ้โรคดีซานพวกนี้นะ แล้วก็จะบอก หมอ กล้วยเกิดโรคนั่นนั่นนี่ ไอ้เจ๊หมอรักษา หมอก็เตนเตเต แต่ไปเตวิธีไปอบนะ ที่อบดุลน้ำหน้าเธอไหมนะ อบเสน่ห์ดา เปลี่ยนดาเสน่ห์โตนะเต ไอ้เกิดเรื่องใดเด็ดหมอนะ สินเตเลียดตรงกี้มันนะ กล้วยจะหมอ อันเศรษฐีนะไป อู้ เจ๊นี่ก็ ฮะ สิตะเจียเปะเตง เจ้าอบอ่อนก่อนง่อย ไอ้ก็พ่อแม่นนะ ผมพ่อก็ไอ้กลัวเรื่อยๆ โรคไอ้กลัวนั่นเดียวเลย ดุนๆ เจียก็ไอ้ก็โรคไอ้อันเตยก็เจ้าแทรกแซง ก็เริ่มเกือบแลกตัวเองนะ เกือบแลกแล้วนะ เกือบสิแลกแล้ว ตอนแรกที่ก็โจกับบุญไอ้ประเกิดเลย ประเกิดโอกาสว่าบุญจะงัดทำถวายทานอนุนะ ผู้บุญถวายก็เลย ผู้บุญถวายหนึ่ง จีวัดอนุนะ ประเกิดจีวัดก็เลย ผู้บุญจีวัดหนึ่ง ว่าแต่ไตบุญไตก็ประเกิด แล้วก็บุญเลยประเกิด แล้วตะอีก็เพราะบุญไอ้ประเกิด แล้วตะอีตะกอกจนแลก เกือบแลก ว่าเกือบแลกเนี่ยบุญโจเลย บุญนำก่อนโจ จะจอยเนี่ยสิแลกเลยนะ วันเนี่ยสิแลกปุ๊บ บุญของก่อนเนี่ยไอ้เกิดก็เจียเต็ดขายพยานของพุทธเจ้า ปกติตอนลูกหลานนั้นโยมร่างนะ พุทธเจ้านะสิเปล่งขายพยานตรวจไปก็เด้น้องไงเนี่ย สิเกิดบุญเกิดกุศลอ่อนโจปรากฏหนึ่งขายพยานพุทธเจ้า เพื่อพุทธเจ้านะสิจิจอยตอนลูกหลานตอนเจียนะ ตอนที่ร่าง ตอนร่างว่าพุทธเจ้าสิจอยไหมนะ แต่นี้บุญของก่อนกันแน่นี่จะมัตตกุณฑลีนะ ก็เลยจิเต็ดคนหนึ่งขายพยานของพุทธเจ้า พุทธเจ้าก็เดียง มัตตกุณฑลีนี่ต้องการที่อ่อนจอย พุทธเจ้านี่ก็พิจารณา มัตตกุณฑลีตอนนี้อ่อนจอยเพราะว่าเนามิติดเตียงคนนี้นะ ยวนจีนาเขาบืน เตก็บอนหน้าเขาบืน ต้องการอ่อนพุทธเจ้าจิโปรด จิโปรดก็โปรดนะนะ อ๋อ อ่อนจิเบิ่งจิจื้อ อ่อนจิปึมุฮัมมัด แล้วก็เลื่อมใสในพุทธเจ้าจิจื้อ แล้วก็เต็ดขายพยานพุทธเจ้าเนี่ย ตอนนี้ เหนื่อยแล้วบ่ เหนื่อยแล้ว เหนื่อยบ่ ยังมีบ่ เหนื่อยบ่ เหนื่อยแล้วบ่ ตะโกนดุนแล้ว เหนื่อย อยากมีแล้ว อยากมีแล้ว หรือสู้บืน หรือสู้จะงัดต่อเดินบืน สู้บืนอีก เหนื่อย เหนื่อยอะไรนะขนาดนี้ เหนื่อย อ๋อ แล้วเมื่อย แล้วเมื่อยบ่ เนาดง ดงเบะๆ บ่อยู่เรื่อยเนาะ เอาแล้วแต่ นั่นอารมณ์นะ ปกติมันยังจะเจี๊ยอยู่ พักผ่อนไป ไปจิตันบ่ายนะ ไปตั้งแต่ลูกหลานสองตะบุญมีตรงเอ็นเจ้านะ ก็เลยพักครึ่งทาง อันนี้สู้แอนเนาะ นะพอเบะเนาะ บืนเนาะ อ้าว สาธุ สาธุ ต่อ ต่อ เติน ในตอนนี้ พอพุทธเจ้าเดียงไป อันเนาะ ในตะอีตะกอกสิแลแล้ว พุทธเจ้าต้องจิโปรด แล้วพุทธเจ้าก็ลุกลา บ่บรางวับ ก็นำกบาล นำนาจินจะ จิบิณฑบาต แต่บ่แม่นจิบิณฑบาตดุงก่อนกันแน่ ในดุงเศรษฐีนี่เด้ แค่กะนาพานซื่อ แล้วก็ยะเจีย จิโปรดมัตตกุณฑลี กวยตะอีก่อนกันแน่ตะกี้นะ แล้วก็ยะเจีย ทีนี้เศรษฐีพอก่อนตะอีสิแลแล้วปั๊บ แล้วก็ไอ้จิโดะนอกดุงนะ แล้วก็ยาระเบียง มิเตียงเปรบุงดุงนะนะ ก่อนเปิงดุง บ่ตวงแซมสายโจเยี่ยม เปื้อสมบัตินากีก็ได้ หรือส่วน หรือว่าสิตาแล้วก็เจียรำคาญ ไอ้จิ ไอ้ก่อนจิโดะทางเปรนี่ ก็ต้อง ก็ได้ต้องมองกระตุกกันแน่นะ ต้อง ก็ต้อง ก่อนก็ได้ยงหนึ่งสมบัตินั่นนะ อ่อนเปื้อจื้อๆ นะ อ่อนเปื้อจื้อก็อ่อนเปื้อ ก็เลยไอ้เจมิทั้งเตาดุง ตักเปรตเต็ดกะนานั่นแน่นะ พุทธเจ้าถึงจะจดผ่านกะนา ทางกะนาเนาะ แน่แต่เวลาปุ๊บพุทธเจ้าก็โจ ฮะ อันนี้ก็แสดงไปใส่แค่เอาน้ำมิ เนี่ย มิกระบืนนะ จะมิ เหนื่อยแล้วไง ก็ มิบืนนะ เดี๋ยว น้ำมิ ก็เอ็นน่ะ จิน้ำมิบืน นอนฟังก็ได้ มิกระบืน มิกระบืน มิจะงัดแอ แต่มิจะละงัดเด้ ตั้ง แกก็ฟังอยู่ ตั้งสติไปที่มิจะงัด มันเอ็น ไม่บอกเอ็นไปเอ็นไปแล้วนะ หรือแอมรอจะอ่อนกัน แอมไม่เท่าอันกันเบิ่ง คำ แม่นๆ กำกัน เอากันคำเนาะ อันนี้ อันแมลงนะ ไม่ก็เอ็น เอ็น อันกัน อันกันกำลัง อย่าพามิจังงั้นเนาะ เอ็น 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 ร่างกายมันจะไปเอง นำกันบืนเฮ้ย ก็จะสิส่วนดุนเดินวะ ฮะ ส่วนอันกวย จังงัดหนึ่งนะ เราก็ โอ้ย อดทนตั้งแต่แมลงเฮ้ย คันผ่านบืนปั๊บชนะ ชิตังไม่ชนะแล้วเนาะ จังงัดต่อเติน แต่นี้พอพุทธเจ้าที่เจียก็แนนตะอี้ก็มิกัวทางเตาดุง ปะเนวัด ปะเนกะนานั่นแหละ ปะเนดุงนั่นแหละ แต่ตอนมิเนาะ มิเป็นมัดมุดดุง แต่พุทธเจ้าจนกะนาไอ้ที่เปื้อฮะ แต่นี้พอพุทธเจ้าจะเตอะปั๊บ พุทธเจ้า มัตตกุณฑลีมิเป็นมัดมุดดุงเว้ย แต่นี้นะพุทธเจ้าเลย ปกติพุทธเจ้าเนี่ยก็รัศมีรอบจักรนั่นเองตลอดเวลาเด้ ประมาณมวยวา มวยเม็ด วาเม็ด ไปเม็ด ไปเดียว จับพื้น เลย แต่ในคันดำเนงมัตตกุณฑลีกัวดุงเนี่ยเป็นมัดหมดก็สิเปื้อกันนะ ปานายบรังเลยเปื้อพุทธเจ้า พุทธเจ้าเลยอธิษฐานจิตไปอ่อน ฉับพลันเราสีในออนไอเจียแรงนะ นะ ปะในบรางของเครื่องอัก อู้ ซอกเยอะเลย แล้วนี่พอบรางแรงปั๊บ มาตะกุนตะลีก็สังเกต เอ๊ะ ไอ้ปะในบรางเนาะแรงเดียว เลยเปลี่ยนจะโจตัง บิดโจตังตรอยไปนะ กลับจะ กลับโจตังกะนา อ้าว จิปะตะพุทธเจ้า อู้ เนาะก็พร้อม ปกติเนาะก็บ่เคยเปิดเลย แต่ว่าส่องวิทยุวิทแทงก็ใส่บาตรพุทธเจ้าจ้ะ ประจำนั่นเนาะ แต่เคยแต่ส่องนะเว้าไป พุทธเจ้าตีอันนี้ ปกติพุทธเจ้านี่ตีกว่าครูบาเกลึงกันเด้ ยะนำนาพระนี่ พุทธ นั่นนี่ก็คือพุทธเจ้า แต่นี้ พอนะพระพุทธเจ้านั่นนี่ รูปร่างมุมัดนั่นนี่นะ นี่แม่กล้อง เสียว่านี่ พระพุทธเจ้ารูปร่างมุมัดนั่นนี่นะ โอ้ย พอหอมไหมแต่ไหนมันเหรอ ป่วยซ้ำลูก คันกล้วยธรรมดานั่นนี่นะ โอ้ย รูปหล่อนั่นนี่ แล้วก็พอหอมไหม พอพร้อมแล้วก็บุญ โอ้ แล้วก็พอพร้อม เกิดปีติ อยากจำปาครูบา อยากจำปาพระพุทธเจ้า แต่จำปาครูบืนก็เตะไอ้เสร็จแล้วนะ เตะแล้ว แล้วก็เลย เอ้า แล้วเราเกิดไป แค่วาจิตเลื่อมใสบูชาพระเจ้าเด้อ สาธุ สาธุ เย็น อันนี้เนาะ แล้วก็พระพุทธเจ้าเนาโจก็จุดประสงค์อ่อนก่อนกันแน่ อ่อนก่อนแน่ที่ตะอี้นะ ก็จิตเลื่อมใส ตอนเพื่อพระองค์แล้วนะ แล้วก็สำเร็จประโยชน์แล้ว ดำเนินก็พอแล้วนะ มาตะกุนตะลี แล้วก็เล่นยะพานต่อเจีย แต่ในมาตะกุนตะลีนะ ชอบพอหอมไตรพอหอมเกิดปีติ เกิดเลื่อมใสในพระเจ้าแล้ว ต้องเสียน้ำก่อนนะ เจ๊ นำมาให้เปิดกระเดโจ แซมทรายหรือกระเดโจก็ต้องจวนไหมเนาะ น้ำก็แอมมัดจวนเรื่อยๆ พอพุทธเจ้าสดมัดแล้วก็ เจียปัดแล้วก็แลกเลย พอหอมขณะที่พอหอมแลกกี่พอหอมไอ้ดงกลของพุทธเจ้า แลกที่ก็เทวดาในเดียว นี่ แค่อ่อนทานก็บ่เคยอ่อน ไม่ใส่บาตรก็บ่เคยใส่บาตร เจียวัดก็บ่เคยเจียวัด จะงัดธรรมก็บ่เคยจะงัด ตะโกสมาธิก็บ่เกิด แค่ว่าจิตอ่อนเลื่อมใสจืดๆ ก็แลกที่ก็พระอินทร์ เนี่ย ถ้าเตจะงัดบ่ ว่าจิตเลื่อมใสจำปาเรื่อยๆ เนี่ยก็สิบุญๆ นะก็นอนนะ เท่านี้เฮ้ย พอจิตเกิดพระอินทร์แล้วนะก็เกิดเปิด เกิดไอ้เกิด ไอ้นะเกิดเทวดานะเกิดทิพย์นะเกิดหูทิพย์ตาทิพย์เนาะ แล้วก็เลยสังเกต เบิ่งหนึ่งญาณทิพย์นะไป อำนาจที่เราจะเกิดเทวดาเกิดเนาะเนาะ นำให้จิตกรุงเทพฯ มาให้จิตกรุงเทพฯเลย ไอ้เตยนะ สมัยดุงเตย ก็เลยนะเกิดไป ในจะเกิดหนึ่งสวรรค์นี่ก็น่าหนาวะ ก็เลยนะพิจารณาไป เกิดพระไป เนาก็ทานก็บ่เคยอ่อน บาตรก็บ่เคยใส่ วัดก็บ่เคยเจียด ตะงัดธรรมะก็บ่เคยจะงัด ตะโกสมาธิก็บ่เคย แต่มันเนาะ เอ้า ว่าพอว่าเลื่อมใสในพระเจ้าซื่อ พอเลื่อมใสพระเจ้าปุ๊บ เนาก็บุญนำแน่ แล้วเกิดเตอะพระพุทธเจ้า เกิดไปขอบคุณ สาธุ อนุโมทนากับบุญในพุทธเจ้าหนึ่ง แล้วก็อยากจะเยี่ยมพุทธเจ้า แต่เนาเลยเกิดเจียทางอนุนยวง อนุปวดนาเนาะ แต่นี่พอนั่นแหละนะ อนุเนาก็แอก่อนนะจิตตกไปแล้วนะ จิตตกไปแน่นอน พอก่อนเนาจอยสิริงสิแหละเนาะ แล้วก็จิตตกไปแน่ คันจวนกุยเตย สตางค์เสร็จเลย บาจิมตังเลยตกไปแน่ บาจิตตกไปแน่ แล้วก็แอโดยแอใบจิแซนเนาะ เด้อ เนาะ จุจ่ายโดยจ่ายใบกำลังกระเต่ากระเต่าเด้อ นักกินอันนี้นะ แล้วก็ใส่ขยา แล้วก็ย่ามตัวนี้ งาก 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 แต่ในเทวดาก่อนเนาะที่แหละเดียวนะ อนุย่ามตอนเองที่แหละก็ผู้บริเจรักษา แต่ย่ามเติมเนาะตอนนี้ก็เลยเนาะแซงโจไปที่โจสอนนะ สอนไปอ่อนอนุเดี๋ยวบุญกุศล อยู่บ่อยพุทธเจ้า จิจะปะพุทธเจ้า เจียวอตาโนพุทธเจ้า แล้วก็แซงโจ พอแซงโจก็เลียนแบบอนุนะ อนุเนาะย่ามแต่ก่อนเนาะก็ทำท่าย่ามนั่นก็เลยย่ามงาก งาก งากบัว อนุเนาะ เอ๊ะ ตอนแรกเนาะย่ามมาเนี่ย เอ๊ะ เสียงก็ได้ย่ามกว่านี้หน่อยวะ ก็เลยเสียจีเบิ่ง อ้าว จีเสียจีเบิ่ง เปิ้นก็ได้แม่กอง เปิ้นก็ได้ เทวดา เฮ้ย แม่นเทวดา เจ้า ฮะ เปิ้นนี่ อันเนาะ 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 รูปร่างนะ อันนะ นะ ก่อนเนาะ เออ นะก่อนเสร็จเลย นะก่อนทันที เออ นะก่อนที่แรกเลยนะ โอ้ นะ รูปร่างนะก่อนเฮ้ย แล้วก็เลยบ่อยากจอยไอ้ ว่าไอ้นะก่อนนะ แต่แกก่อนเนี่ยคือเทวดาแปลงโจ แล้วก็ เนาะ มองยาม ไม่ยามมอมเนาะ อย่าบืนเนาะ เสียอ่อน นี่ นะ เทวดาเนาะ เอ๊ะ ตอนตัวเองเกิดก่อนแล้ว บ่อยากบืนเนาะ บ่เคยอ่อนมาเนาะ เนี่ย เปิ้น ตอนก่อนตัวเองเปิ้นเกิดแล้ว เปิ้นก็ได้นะ ก่อนตัวเองบ่อยากอ่อน แน่ เศรษฐีนะเนาะ แต่ตอนนั้นเกิด หนึ่งพ่อนั่นแหละ เดี๋ยวสิสอน แล้วก็ที่ยามเนี่ยก็เนี่ย บ่อยากบืนมานางหนึ่งเดือน เจ้าว่ากองรถ ว่ารถคันให้เนี่ย ไอ้ซ้ำแรงรถเลย รถเรือแต่น่าสิรถนะ ราชรถนะ แต่พอว่าโนแอร์นะกี่เลย แต่เนี่ยรถไอ้ประเกิดกอง แล้วก็บ่อยากบืนแอร์เดือน เจ้าว่ากองทางแปะ แอร์มานางเจ้าว่ากองทางต่ำ โอ้ คันบืนแอร์ มานั่ง 1 เดือนจะว่ากองรถ รถให้ในสามแรง สามวัดกุยเตยเลย แต่ในเทว เศรษฐีเนาะ เศรษฐีไป เองโง่เลยเองกันมงต่อ สิแอเดือนโจ แอโจหน้าบื้น มานั่งสิแอโจหน้าโจบื้น เองมงเลยเองเลอะต่อ แต่เนี้ย เทวดาที่แปลงโจเกิดก่อนนะว่า แล้วมองยามแต่ก็ดี ยามบ่เนาะ แล้วก็เตะไปยามแต่ก่อนที่แหละ เอ้า มองยามแล้วก่อนไอ้สิมอสบื้น มอโจเกิดกล้วยบื้น แล้วว่ามองหนึ่งให้ก็ดี ก็ดี แล้วก็ดีโมงกว่ากันเนาะ นะไปแม่นเนาะ จำบื้นแม่นของ ก็ดีโมงกว่ากันเนาะ แม่นเนาะ แต่ก็น่าจะโมง นั่นก็จะโมง ก็คือก็ก่อนยามเดินก็คือตะก่อนตู้ดันก็แปลกนั่นน่ะแล้วก็ แม่นโล ที่โมงก็ว่าเพื่อไปยามแล้วก่อนไอ้เนาะ ไอ้สิโมซะเพื่อบื้น แต่ก่อนคะแนนยามเทวดาที่แปลงโจยามเตะมานั่งเตะเดือนกับเดือนไอ้เพื่อกว่าสามารถไอ้โจบื้น มันเกิดวิธี เกิดวิธีมันนะ วิธีแบบน่ะ ก็คือว่าก็เล่นดิอาบุญ ก็เป่าแอร์ไหม เป่ารถแน่ๆ เด้อ มานางจนแน่เดือนจนแน่เป่าแอร์บื้นเนี่ย แม่นเด้อ แต่ว่าจะไปคือเนาะ อนุเนาะ ยามแต่ก่อน ถึงยามนั้นน่ะ ก่อนก็มอบสักผู้บื้น แต่เดือนคือไอ้ดงดงเปิ้นหนึ่งมัดหนึ่ง แม่นเด้อ เลยก็ฉละไอ้ออกว่ากล้วยที่ยามแต่กล้วยที่แรกแล้วยามนั้นน่ะก็ผู้มอบสัก อนุน่ะก็ยอมรับ แม่น ให้ในโงกว่ามองยามอันปึกว่า แต่ให้ในยามแต่ก่อนก็เงาะก่อนในผู้ปึกมาเนาะ ตึงก็ปึกยามนั้นน่ะ ยอมรับไป มองก็มอง แต่นี้เศรษฐีนั่นก็มองก็ได้จนยามกูตัวนี้ จนยามกูตัวนี้บ่เนาะ นั้นไปอินก็เลยเตะตามความจริง ให้คือเทวดา โจ แต่เทวดาแม่นก็ได้ เทวดาก่อนมอง ทีแรกเจก็เทวดา อย่าจนเตะมองนะนี่ ต้องเตะรายละเอียด แต่ได้เศรษฐีนะ เอ๊ะ มองตอนกล้วยนั่งให้นี่ เพิ่นเคยว่าบุญว่าทาน เพิ่นเคยใส่บาตร เพิ่นเคยเจียบอยว่าบุญว่าทานที่อ่อนเกิดบุญเกิดกุศลสิแรกเจก็เทวดานะ มองไอ้บุญนั่นน่ะ เตะน่ะเบิ่ง แต่นี้เนาะ กันเตะไป แม่นมองเพิ่นเคยนำให้เจียว่าบุญ ใส่บาตรตักบาตร เจียวัดเจียว่าฟังธรรมเนาะ เพิ่นเคยเจียว่าเนาะ แต่ว่าบุญให้เกิดไป พุทธเจ้าน่ะจะช่วย โอ้ย สาธุนะพุทธเจ้า เนาะก็โจโปรดให้ตอนสิแรก ตอนสิแรกเต้ๆ เนาะโจปุ๊บ อ่อนเปิดมัด โอ้ย เปิดมัดก็บ่อยากจำปะ เตะก็จำปะ เลอะจะปะปะปื้น โอ้ย แล้วก็แต่กันแอนพร้อมจะอยู่ไป โอ้ ก็ทางจำปะบูชาพุทธเจ้าเด้อ สาธุ สาธุ นั่นแหละนะ พอจำแนปุ๊บ พุทธเจ้าเนาะโจเยี่ยมซื่อๆ นะ ก็เจียตามหน้าที่นะ เจียบิณฑบาตทางปะแน่ ให้ได้เสีย เจียนำก่อนเนาะ แอมัดเสีย จวนเนาะเจีย นำเนาะเจีย ว่าเนาะเจียสดมัดก็แลบ่ดี ว่าแลปุ๊บก็แลจะเกิดเทวดา และเกิดบนสวรรค์ ก็เลยเกิดเปื้อมอง บ่อยากจะช่วยมอง แล้วก็อนุเนาะ โอ้ ตะกี้นะ เคยว่าบุญว่าทานใน และที่ก็เทวดานะกี้ เลยบ่ แม่นบ่ แล้วก็คิดนำพร้อมกันน้องแต่บุญมอง อันนั้นเลย ฮะ จะงัดเจียบเบี้ยเด้อ ไปเสียบเลยเด้อ โยมเพน ทีนี้พออนุจะงัดนะกี้ก็สงสัยเบี้ย ก็สงสัยเบี้ย แต่นะ ไอ้เทวดาน่ะก็เดี้ยงไป อนุดงเส้นความสงสัย แล้วก็อนุมองในประเยงก็กลึงก็ระดับเศรษฐี มองต้องเสียสละ แอบเปลี่ยนทรัพย์อัน ทรัพย์ทางเต้า อันนี้ก็อริยทรัพย์ เกิดบุญเกิดกุศล เจียว่าทาน ทำบุญตักบาตรหนึ่งพุทธเจ้าเด้อ แล้วก็เจียมอกพุทธเจ้าหนึ่ง แล้วก็เจียมอกพุทธเจ้าหนึ่ง เจียว่าบุญหนึ่งพุทธเจ้าหนึ่ง แล้วก็เจียจำปะพุทธเจ้า แล้วก็มอกเรื่องไปกล้วยว่าจิตเลื่อมใสหนึ่งพุทธเจ้า ที่ชื่ออะไร และเจียก็เทวดาเกิดบ่ แล้วทั้งที่กล้วยกี้ไปเกิดอ่อนทานอ่อนว่าบุญที่ไตไปเกิด แล้วเจียมอกพุทธเจ้าหนึ่ง แล้วอนุน่ะก็เลยรับปากรับตะเนาะไป เลิกรอไป เจีย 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 เดี๋ยวสิเจียหนึ่ง ว่าเนาะศรัทธา เพราะว่าก่อนเนาะ เทวดาน่ะไป คันมองเจียแล้วสิบุญบุญก็เทวดาน่ะให้บุญ แต่นี้อนุน่ะก็พร้อมไปแล้วรับจีดุง น่ะ จบแล้ว ดองเนาะ พอรับจีดุงปั๊บ เอากินเตเดียนเนาะ แม่ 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 แม่เนาะ แม่เนาะ โอ้ย ไงเนี่ย ออแรง ให้ แม่นพื้นเตนั่นเนี่ย แล้วจิกจ้า แม่เนาะ เตรียมโดย เตรียมไปเด้อ เด้อ ไงเนี่ย สิเจียตักบาตร เอาว่าบุญพระเจ้า แล้วก็ เนาะ พร้อมนะ ก็เนาะ เตจีลุงไห้นะ แต่ดงเตะดุงก็เตอยู่แล้ว แต่นี้ดุงก็เนี่ย เอาส่องมา ดุงส่องนั่นน่ะ พอส่องปุ๊บ ปกติเศรษฐีน่ะ เพิ่นเคยว่าบุญมันนะ โอ้ เนาะก็สงสัย เอ๊ะ เออ เศรษฐีเพิ่นเคยเว้าบุญว่าทาน เพิ่นเคยจีวัดจีวา เงี้ยเนี่ยสิจีไอ้แปลกมันนะ พอไอ้แปลกปุ๊บ แล้วก็ เอ้า พอเศรษฐีจีหนึ่ง แล้วก็นำเศรษฐี นำกว่าเศรษฐีจีอะ แม่นนะ เนี่ยแม่กองจีวัดก็ดีนำกว่าจริง อ๋อ ก็นำกว่าขนาดนั้น นะ ก่อนเอาเจ้าละที่เสียนว่าเพิ่นนำกว่าจริง เออ นั่นเก่งนะ ทุกคนบางอย่าง แม่นเนาะ อันนี้ก็เป็นบุญนั่นแหละ อ๋อ ไอ้แปลกเนาะ ว่าแม่กองจีกูยังไงก็เลย เจ้าหันตุ๊ก เขาน้อย ตุ๊กก็หนึ่งจีวัดกี่ เออ ก็ยะหนึ่งมันตาย ยะแม่น ปานแม่น แม่นบ่ เอาแบ่ง ไปที่ชอบแซ่บ ชอบแล้วนะแบ่งเนาะ ต่อเจีย แม่เฒ่ามีจังงัดเด้อ ตั้งสติเด้อ ไปจังงัด จังงัด ก่อนคะแนนที่เราแลกจีกับเทวดา แลกจีกับเทวดานะ แต่เนี่ยนอนเตอนุ นอนอนุ นอนจีวัด จีว่าบุญว่าทาน ภาษาต่างเกิดเนี่ย มองแลกจีกับบุญ จีกับเทวดากับสวรรค์นะให้ มองไปจากบุญสวรรค์ บุญกับเทวดา มองต้องจีว่าบุญ ว่าบุญ ทำบุญตักบาตร ใส่บาตรพุทธเจ้า แล้วก็จะมอบพุทธเจ้าหนึ่ง เลยเนาะก็รับตะนอกไปสิ เออ สิเจีย สิเจีย สิอยากบุญกับเทวดาแล้วก็เฮ้ย อยากกับเทวดาแล้วตัวนี้ ตัวนี้ก็บ่ แล้วก็ลบตาเจียไปลอลุนไปปะเร็วนะก็เจียดุง ดงเตอะดุงตัวนั้น แล้วก็ยาเจียเสนียงแรงๆ อ่ะ มา มา เตรียมโดยเตรียมใบอ่อนให้เนื้อ ให้สิเจียวัดเจียบ่บุญหนึ่งพุทธเจ้า ตัวนี้ไปทั่วประเทศซองก็ โอ้ย กลายกันเนาะ เออ เศรษฐีเนี่ยไปเคยเจียวัดเจียวา สิเจียเนี่ยก็นำที่สินำจีเบิ่งไอ้บ่อนาเนาะ เจียแก่แล้วเจียเลยบ่ ก็เลยนำก่อนเราจะเจียว พอเสร็จ เราเตรียมเสร็จแล้วก็เศรษฐีก็เจีย ไปตกแสก็เจีย นำก่อนกันหมู่เจ้า จีกระพงเลยนะ พอจีเตอวัดปุ๊บ เอาอยากเรียนเนาะ เออ ไปอยากเรียนไปเศรษฐีไอ้บ่อนาเนาะ พระเจ้า พอบางกล้วย บางกล้วยเจียทดลองพระเจ้านะ คิดนั่นแน่เลย เกลึงอย่าง ไปตกไปแทกไปจักไปเรียงเลย ไอ้เศรษฐีนะ ไอ้บ่อนาเนาะ ไอ้บ่ออะไรบ่ เดี๋ยวว่าแก้วบ่ สวกกันเนาะ นำเจียวัดบ่ ก็เลยหมดเจียวัดหนึ่งกันเนาะ พอจีเตอวัดปุ๊บ เศรษฐีน่ะก็ตั้งใจถวายใส่บาตรพุทธเจ้าอ่อน พุทธเจ้าเสวย พุทธเจ้าฉันอย่างออบ อย่างปกติเลย ผู้ดิ้งนักก็นักกล้วยเจียวัดประจำนะ แม่กองบ่สงสัย แม่นนะ เอ้ย กล้วยเนี่ยเจียวัด อ้อ แรงว่ะ ทั้งที่เจ้าครั้งแรกเลย แล้วก็ว่าบุญ พอพุทธเจ้าเสวยฉันเสร็จเรียบร้อยแล้ว แล้วก็หมดจิหมอก ตาขอโอกาสพุทธเจ้าก็ไป อะไรบ่ที่ไปกล้วย ไปเคยว่าบุญอ่อนทานใส่บาตรก็ไปเคยใส่ ไปเคยจังงัดธรรมะ ไปเคยจีวัดจีวา ไปเคยปฏิบัติธรรม ตะโกสมาธิมานอนแหละ แต่ว่าจิตว่าพร้อมอันในปานายศรัทธาเลื่อมใสในพุทธเจ้า แล้วก็และเจียเกิดเทวดาเกิดบ่ เกิดบ่ แล้วพุทธเจ้านั่นก็มอบรับรอยไป เอ๊ะ มองกระเปื้อตัวเองหนึ่งประเดี๋ยวเร็วไหมเหรอ เศรษฐีน่ะก็ยอมรับอยู่ ก็รับยอมกลัว แต่ว่าพุทธเจ้าเผื่ออ่อน เอากล้วยโจรนำกอโจรสังเกตการณ์อยู่นะ อันเดียงตึก เอ๊ะ วิโทวิธาเนี่ย เอ๊ะ พุทธเจ้าหนึ่งเศรษฐีน่ะสวดกันเนาะ เนาะ ผู้เดียงตึกมันเนาะ ต้องเกิดเหตุผลไปเกิดนำน่ะ พอใส่บาตรเสร็จก็มาไป กล้วยไปเคยว่าบุญว่าทาน แค่เลื่อมใสหนึ่งพุทธเจ้าก็แล้ว ที่ก็เทวดาเกิดบ่ ไปโทษแทนก็ไปเดียงตึกมันนั่นน่ะ แต่เศรษฐีเนาะเดียงเอ้ย ไป อุปกรณ์นั้นเต็มไปหมดแล้วนะ เดียงแต่เศรษฐีหนึ่ง เศรษฐีหนึ่งพุทธเจ้า ทีนี้เศรษฐีเนาะก็เดียงปะไปเนาะ คือพระเทวดาเนี่ยมันนะ แต่ตอนจะโจ ตอนที่โจประมาณรูปร่างเทวดาเด้ โจรูปร่างนครเอง แต่ต้องเปิดเทวดาเลย ทีนี้พุทธเจ้าก็เลยไปอยากอ่อนไปโทษเดียง เศรษฐีก็เบิ่นเปิดเทวดาเลยหนึ่งนะ แล้วก็พุทธเจ้าเลยอธิษฐานจิต มัตตกุล มัตตกุลทะเลแซงโจแน่ๆเด้อ จะแซง เจิญแซงโจแน่เด้อ มัตตกุลทะเลก็โจตามคำสั่งพุทธเจ้า ตามพุทธเจ้าอธิษฐาน แซงโจปุ๊บ แล้วพุทธเจ้าอธิษฐานไปโจหนึ่งรูปร่างของเทวดาเลย โจทั้งดง โจทั้งวิมานเลย แต่ในมัตตกุลทะเลก็แซงโจทั้งวิมาน โจทั้งวิมานก็ยักษ์ซ้ำของเทวดาเนาะ แต่ละอย่างก็เหลื่อมมากๆ ขนาดอาทิตย์สี่เพื่อเรื่องนะ อีนางเทพธิดากี้นะ พอแซงโจปุ๊บ พุทธเจ้าก็เตะมัตตกุลทะเลเทวดาไป มองรายงานตัวเอง โจนั่นนะ โจอมเล่า เพราะว่ากล้วยเตยไปเรียงมันนะ พุทธเจ้าเลยเตะออนมัตตกุลทะเล แล้วตอนแซงโจเตอะปุ๊บ นั่นจะปะพุทธเจ้าเนี่ย พอจะปะปุ๊บ นั่นก็ยิงกว่าอะไรมาเร็ม นี่เนี่ย กล้วยเตยจิโจเฮ้ย เนี่ย อนุนะก็ไปเรียงแล้ว แล้วเพิ่นเตะไปกูมันนะ แต่ว่าแซงโจเตอะจะปะพุทธเจ้า พุทธเจ้าก็ออนเตะตัวเองไปมองโจนั่นนะ เตะเนื้อ ออนเรียงไป ก็เหตุผลนั้นนะ ถึงแซงโจนั่นนี่ ก็กล้วยเตยไปเรียงไป พุทธเจ้าอธิษฐานออนโจนะ แล้วก็มัตตกุลทะเลกันไป ก็พุทธเจ้าให้ข้าพระองค์มา แล้วก็โจมานอน แต่พุทธเจ้าสิมอกก็ประเด็นนั้นเนี่ยนะ เราก็รายงานตัวไป โจพระไป เออ เตะไปหม่องเกิดนะ เจ้าจึงเกิดเทวดาเนาะ นั่นแน่เนาะ แต่เด้พระอินทร์แล้วก็เตะไป โจเนี่ยคือเทวดาเนี่ย ทำไมลูกก็เกิดก่อนเศรษฐีเนี่ย เฮ้ย ติโกตัวเนี่ย เนาเนี่ย เฮ้ย เศรษฐี กล้วยที่เพิ่งอ่อนก็ได้นะ อทินนกะปุปปกะเศรษฐีเนี่ย เฮ้ย เศรษฐีเนี่ยเนาะ เกิดก่อนเนา แล้วก็แลกจนเกิดเทวดาเนี่ย เฮ้ย แต่ตามกล้วยก็เดี่ยง เออ อะไร บางที เอ้ย จนเกิดเทวดาเนี่ย แล้วก็ดงเดี่ยงไป ไอ้เกิดบุญนะนะ แม่นนะ แต่เนี่ยเนาะก็เตะไป ตอนเกิดก่อนเศรษฐีเนี่ย เพิ่นเคยเจียวัด เพิ่นเคยรักษาศีล เพิ่นเคยใส่บาตร เพิ่นเคยว่าบุญเตะๆ เพิ่นก็เลยเจียวัดจังงัด ฟังธรรม เจริญกรรมฐานสมาธิ เพิ่นเกิดมาเนาะ แต่ว่าไอ้เกิดบุญเบี้ย เกิดบุญเบี้ย ดมกี้เนี่ย มันกลึ่งอะเบี้ย แค่โยงสิแลเนี่ย พุทธเจ้าโจโจย อันเปิ อันเกิดจิตเลื่อมใส คือพุทธเจ้าเนี่ยโจโจย ตอนตั้งสุดท้าย พุทธเจ้าก็โจ โจก็เต็งก็เกิดจิตเลื่อมใส โอ้ พระพุทธเจ้ารูปร่างเนาะ ซ้ำน่าเคารพ น่าศรัทธา น่าเลื่อมใส น่าจำปา แต่ตัวเองก็บ่อยากจำปา แต่ว่าเตะเลอะซะผู้อื่นตื่น และบุญแค่เตะจำปาก็เพิ่นก็ดำเนินนะ เอ้า กันที่แอร์พระหอม แอร์พระหอมตั้งใจนอบน้อมบูชาเคารพ จิตพระหอมก็เลื่อมใสไปแล้วนะ ก็ศรัทธาจำปาหนึ่งพระหอม โอ้ สาธุ สาธุ หนึ่งก็น้องนะ นั่นแหละ แล้วก็เสนียงก็ลอกเตะบ่ ผู้เดียงนะ บ่เป็นเตะนะ แต่ได้พอจำปาในว่าพุทธเจ้านะโปรดดำเนินก็ โอ้ย มาแรงแล้ว อ่อแล้ว แต่พุทธเจ้านะเดียงก็นอกเจีย ก็เจียตามปกตินะ เจียบิณฑบาตทางปะเน ให้เลยเสียน้ำกอดพุทธเจ้า แอมัดจวนจื้อๆ ผู้เป็นแอเต แอจะ ยะจีจวนพุทธเจ้า เออ ก็แอแค่มัดจวนนะ ยะเจียโดยจิตเลื่อมใสกว่า โอ้ย แอพร้อม แอจิตเจียน้ำกอด เออ จีจวนเนาะ เออ แล้วส่งนั่นก็ ยะเจีย พอพุทธเจ้าเสร็จสัตว์กลางมัดสิเซเบิ่นนะ ก็เลยแลพอดี และตามธรรมชาติเลย เสร็จอายุแล้วก็ และเจ้าก็จะก็เทวดาเนี่ย เทวดาเนี่ย เฮ้ย เออ ก็เจ้าบ่าไปไงแล้วเนี่ย เทวดาน่ะ อายุต้องครึ่งเท่านั้นเนาะ เทวดาตะไมเนาะ รูปหล่อมันน่ะตะไม โอ้ รูปหล่อมากระดก อ๋อ เทวดาก็ซ้ำไหม ทิพย์เว้ย แต่ว่าเทวดาปกติก่อนแน่นกว่าเฒ่าเลย ไอ้หนุ่มตลอดเวลา โดย อายุทิพย์ เดี๋ยวนี้ บ่ถึงเฒ่าเทวดา คันเฒ่าคือแลปุ๊บ แต่เทวดาเนี่ย คันเฒ่าแล คันเกิดประงูลแล คันไอ้อันนี้นะ สแปะสะเวียดก็แล กับอย่างต้องหนุ่มตลอดเวลา คันเปลี่ยนอันใด แม้แต่เปลี่ยนประดับ ใส่ลำนาน คันไอ้เปลี่ยนสีเปื้อซ้ำเนี่ย แลทันที เดี๋ยวนี้ พอแลก็ พุทธเจ้าน่ะอ่อนโจบ่อยตอนนี้เอ้ย ก็แต่ตอนพระทหารนึงประเดี๋ยวหุ่นเตะ เออ กลักลันเตะน่ะ ตอนเทวดาแซงโจครั้งแรกนะ โอ้ย โพธิพระแท้ก็มัดกลางเลย โอ้โห เทวดาสดๆ จะหุ่น อนุเนา โอ้ย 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 ก็ได้ว่าก็ได้โจนะ ดงเดียงไปพุทธเจ้าเจิญโจนะ แล้ว โอ้โห ละ กวยไปเกยเปิดเทวดาเนาะ คันนี้เรื่องเปิดเนี่ย ตาบวชเฮ้ย บวชชีเฮ้ย บวชชีเฮ้ย บุญ สิเกิดบุญ สิเกิดเทวดานังเนาเนี่ย แม่นนะ พระแน่ไหนก็เปิดเลย พระแน่ไหน ขยะก็แล้วแล้ว ครูสำนึกก็แล้วแล้ว โอ้ย จะวัดดีกว่าเว้ย บวชชี แทบรอดเนี่ย วันที่ 16 เนี่ย ก่อนอีแต่ หรือแซมอีแต่ว่าจะบวช เนี่ยก็ โอ้ย สังเกตเลย อยากบุญก็นางฟ้านังเนาเนี่ย พระแน่แน่เนาะ บางทีแม่กองก็สละโสดนังเนาะเฮ้ย ก่อนบ่หรือแซมก่อนบ่ แซมบ่ ก็เลย เออ อันนี้ไปก่อนอีแต่ แต่นะ แซม น้อง เกี่ยว น้อง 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 แซมบ่ อ๋อ แซมเลย อีแหลม จุ่มหัวแหลม แต่นี่ เนี่ย แซงที่แล้วก็ไปตกแถว อู้ มัดกลาง อู้ โอ้โห เหลือแต่จะปะเทวดา เพราะเป็นจะปะพุทธเจ้าเหรอ เกลอะจะ ปกติต้องจะปะพุทธเจ้ามันนะ แต่เทวดาเจ้า อู้ นะ คันเทวดาเจ้ามันแบบดึงตื้อมันนะ แต่มังตะโกนกูต้องเทวดาเจ้า เลย แต่กูบาเนี่ยจะปะกูบาบ่ จะปะเทวดาเจ้านะ เกลอะจะมันนะ เนี่ย เทวดาแซงเจ้าสดๆ โอ้ พุทธเจ้ากูบ่ได้ จะปะเทวดา โอ้ เทวดา โอ้ย จะโปร่ง จะโปร่งใจเสร็จ เรื่องนั้นนะ บุญกระดาษซ้ำๆ นะ จะโปร่งเตะโปร่งจะเสร็จเลย เนี่ย โปร่งแล้ว โอ้ จะเกิดเทวดาแรงมาเนี่ยตัวไหน แทบรอดเลยเนี่ย บ่แม่น โอ้ย เทวดาสินตรงจีบวชจีอยู่ พอยัง เนี่ย มัดกลางเลยเสีย โอ้ย ตัวนี้ พุทธเจ้าออกรายงานตัว แล้วก็ไปเกิด โอ้ พอเทวดาเตไปแค่ว่าบุญว่าทานเตไปเกิด แค่ว่าจิตเลื่อมใสในพุทธเจ้าจื้อกับบุญอันจิเกิดเทวดาเนี่ย เฮ้ย อุตรุแท้ก็มัดกลาง โอ้ย นะ เนื่องไปเนาะ โปร่งจะโปร่งใจเสร็จ โอ้ย ครั้งแรกเบิกเนี่ยก็โปร่งจะโปร่งใจ เออ ละแหละเนี่ย พอเทวดาเตไป โอ้ ปรากฏบุญเรานะ ก็แต่บุญจิตเลื่อมใสในพระเจ้าจื้อ โอ้ย เออ ละแหละ หมู่ให้เจ้าเบิกพระเจ้าตั้งดุลแล้ว โอ้โห ขนาดรับหนังสือลงไปขนาด โปร่ง ไปโทษที่หลวงพ่ออ่อน เออ ขนาดลงไป หลวงพ่ออยากวิทย์แล้วก็ต้องสาธุ อนุโมทนา สาธุ สาธุ เทวดาเจ้าพรงมันเนี่ยตัวไหน แม่น บางทีถ้าเราใครเหลือหล่นหมดที่เลย ทางเนาะ จบเลยบ่ เออ ขนาดบุญไปถึง เออ อนุโมทนาสาธุ เอาเลย เอาเลย สาธุ ดงจบ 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 ดง ดงจบ ไม่ได้ ดงไหม เดี๋ยวนี้ เออ แทรกแบบเรื่องพิเศษอีกนิดๆ กันหน่อยนะ นั่นๆ กันหน่อย ทีนี้พอพุทธองค์แทนพรงจะครั้งที่สองแล้ว เออ ทีนี้พุทธเจ้าก็ตรัสต่อ ไปตอนเศรษฐีมาครั้งแรก ป่วยก็ศรัทธาพุทธเจ้าสิจื้อ บ่เคยว่าบุญว่าทานเนี่ย พุทธเจ้า เนี่ย อะไรบ่ พุทธเจ้าต้องตอบ แค่เตะไป เศรษฐีก็เปิดเองแล้วมันเออ เตะเนี่ย แต่พุทธองค์แทนต้องเลี้ยง แต่พระอินทร์ เออ เทวดาก็จนเตะครั้งที่สอง ไปว่าแค่เทวดาเนี่ยก็ว่าจิตเลื่อมใสศรัทธาหนึ่งพุทธเจ้าจริงๆ ก็เทวดาไปทุกแทนก็เรียงเรื่องแล้ว แต่พุทธเจ้าอธิบายแสดงจังหวะเตือนอันนี้ชัดเจนนะ พุทธเจ้าแสดงไปธรรมดากวยที่เกี่ยวกว่านี่เนี่ยพุทธเจ้าที่โจศรัทธาพุทธเจ้าเนี่ย ศรัทธาจื้อๆ แก่นยักษ์จะพานมันเอาไปตักขนาดเนี่ย จิตเราเลื่อมใสเนี่ยก็ โอ้ย อ่อนจิตเกิดสวรรค์เกิดบุญกลึงๆ เนี่ย บ่แม่นเฉพาะมัตตกุณตรีเทวดานี่มื้อนี้เนี่ยที่พระพุทธเจ้าแล้วจิตเลื่อมใส ไอ้มือร้อยเนี่ย มือหมื่นเนี่ย มือแสนเนี่ย มือล้านเนี่ย บ่แม่นไอ้กลึงบ่เนี่ย นับผู้บุญเลย กวยที่อาศัยพระพุทธเจ้าแล้วเพิ่นจิตเลื่อมใส บ่จักจำปะ บ่จักนั่นคือบุญก็ดงบุญกลึงมานะ แต่ว่าแค่นี้ก็เนาะ โอกาสแลกจิตเกิดสวรรค์เนี่ย บ่แม่นเบี้ยเนี่ย มือร้อย มือแสน มือล้านเนี่ย เกินกว่านี้เถิน แล้วพุทธเจ้าก็ตรัสอันนั้นเสร็จ พอตรัสเสร็จ เทวดาที่จะงัดกว่าหนึ่งก็บรรลุโสดาบันไป แล้วพุทธองค์แทนเตยๆ ก็บางคนก็บรรลุนักเนาะ แต่ส่วนกลึงบรรลุนะว่า อันนี้จิตเลื่อมใสจื้อๆ พระพุทธเจ้าตอนก็ตึงกลัว แล้วก็เรื่องแรกคือบัดตะแข้งหางพุทธเจ้าเจดีย์พุทธเจ้าจื้อ บุญจะปะ บุญจิตเลื่อมใส ดอกบุญจะปะ ดองแลกที่ก็เทวดาก็นางฟ้าเนาะ ในมุมให้จำปะพุทธเจ้า พระพุทธรูปอันนี้เนี่ย จำปะก็บุญนักเนาะเนี่ย แล้วจะฝากแม่เฒ่านะ แม่เฒ่าเตจังงัดบ่เนาะ งัดบ่ เออ ฝากนอนเตเนาะเด้อ จะปะหนึ่งกลึงดอง ไปให้จะปะแต่ละดองอะ หรือคันกวยมัดอ่อนเนี่ยเสีย เอาเตนไปรูปในคือรูปพระเจ้า ต้องอันเตเนาะเด้อ ในรูปภาพพุทธเจ้ามองเสียอ่อนจิตเลื่อมใส บุญจะปะ บุญสวดมนต์บูชาเนาะ ก็มองก็บุญตลอด แล้วก็มือเรื่องมือกี้ ไม่จะปะมือร้อยมือแสนดอก บุญมือแสนเด้ สวดมนต์มือกลมบากลมแล้วก็แต่บุญครบเลย ในมองบุญจีอินเดียเนาะ โอ้ย เออ ปอจังหวัดตอนแรกเลยเนาะ ไป โอ้ย พวกทิเบต ประเทศทิเบตนะ จะปะพุทธเจ้าหนึ่งอินเดียนะ จะปะที่พุทธเจ้าปรินิพพานเหลือแต่เจดีย์ เหลือแต่กระโปง แล้วจะปะก็แสนๆ ดอง มื้อนี้บางทีจะปะอันนั้นก็ 80,000 ดอง ในเจ้าก็เดือนไหน เจ้าพักแรมจะปะแล้วจะปะแต่บ่แม่นจะปะนะ ทำให้ดำนะ จะปะเจทางจะเลยนะ ไปอัสดาง คนมาให้ซองมานะ มาให้ปันเนาะ ปันจะเนาะ เบนเอาเนาะ แล้วก็จะปะเนาะ จะปะไหม อัญชลีวันทาภิวาทนั่นก็จะจุมนะ เบญจ เบญจางคบดิบให้ซอง แต่ทิเบตแปดเลย ตรวง ปลอ มุ มัด จะ เตย ปลอตะกอล ยึง เสร็จเลย ราบจีนหนึ่งพื้นเลย จะปะในไม่ดองนะ แล้วกันเปียลมาปุ๊บ จะปะ กราบแสงปุ๊บแสง แล้วก็ไอ้เปียล แล้วก็เลยจบ แล้วก็ซอก ดะโดดทำไม ต่อทำไมเตือน แล้วจะปะรอบเจดีย์ รอบกระโปงเนี่ย แล้วกลัวกระเดือนจะปะแล้วจะปะเตือน เป็นแม่นจะปะเฉพาะเนาะใน 80,000 หรือบางกล้วยแอตามอายุ แล้วแต่กล้วย แล้วแต่กล้วยศรัทธา บางกล้วยแอตามอายุ แม่อายุดังกี้ แซมทรายอายุเนี่ยรวมๆ กันนะ บางทีโจมื้อนี้นะ บางทีโจกลางเนี่ยก็ตางกล้วยจะปะกระบืน แต่ก็ได้พระโจก็แต่งเนาะ ฝากเนาะจะบืนนะ จะปะกลัวกระเดือน จะปะแล้วจะแต่งบืนนั้นพวกจีน่าไหน แต่เวลาจะโรยกิจจาโดยจาโดยเสร็จก็จะปะตั้งแต่บืน ทนแรง เนาะ โอ้ย ก็มองลองเสิร์ชเบิ่งหนึ่งโทรทัศน์เด้อ ก็ได้ เราจะปะตั้งแต่บืนน่ะ โอ้ย เหนื่อยก็พักหน่อยดะ มุดห้องดะ ต่อเถิน แปนนั่นจะปะเนาะ ตั้งแอปแปนจะเลยจะปะกอดโบนน่ะ บางกล้วยจะปะน้ำพื้นรอบๆ เลย บางกล้วยจะปะกอดโบนเลย แปนมัดกินทางเจดีย์ทางกระโปง จะปะเลยจะปะเพิ่นจะแปนละเอียดจัดเลย โอ้ย จะปะตั้งแต่บืนตะบรังก็นั่นน่ะ โอ้ ก็อีกเดือนเนาะ เออ ก็เดือน ไอ้จนแปนเนี่ยลืมมากๆ เลย จะว่าตั้งแต่บืน แน่นอน ศรัทธาแรงเลย เนี่ยมันเลยจะไปย้อนพวกมองบืนจะปะกูไง เตะทางตัวทางตัวไป มองจะปะเหมือนไง เมื่อรอยดง เพิ่ก็จะปะ เพิ่ก็เสียอันนี้เต็ดมัดเนี่ย อันเนี้ย เสียอันแชทเนี่ย พอไปยินมัดอันเพิ่นั่นนี่ อันนี้เต็ดมัดปุ๊บ ไม่ให้มิก็ โยมมิก็เพิ่หนึ่งพร้อม เออ พุทธเจ้าโกนนี่เนี่ย ไม่ให้คุ้มครองอัน ไม่ให้มิละแงดพออันเป่าพออ่อนนะ หลับเป็นสุข ตื่นเป็นสุข ไม่ฝันร้ายนะเนี่ย โอ้ย ไม่ให้ก็ พร้อมให้โกนพุทธเจ้าตลอดนะ ก็สิบุญตลอด ตอนไม่ให้มิก็เดียงรู้สึกต่อพุทธเจ้านะ เนาะ วันที่ 11 มาสมัครโกนหัวอีกคนหนึ่งเด้ออาจารย์ 11 นะ อ๋อ เข้ามาวันที่ 11 ไม่ได้ไปรายงานอาจารย์ ไหน 11 อ๋อ เข้ามาอีกเป็นเพื่อนได้แหละ อีกคนหนึ่ง อ๋อ เขามาบอกว่าจะมาพร้อมกัน มาพร้อมกัน มาอยู่ กำหนด 7 6 วัน 7 วัน เออ ได้ ได้ แล้วแต่กี่วันก็แล้วแต่ ได้ เพราะว่าจะมาทางขุขันธ์ด้วยเนี่ย ก็เซิร์ฟมาแล้ว เออ ตอนนี้ถ่ายกอยกระเตื้อกว่า กอยเฒ่ามิแล้วเนาะ ต้องจบเลยเนี่ย จบเลยบ่ อ๋อ บรรลุโสดาบันแล้วเนาะ จบเลยเนี่ย จบแล้วครับ เอา สาธุกัน สาธุสามครั้ง สาธุ สาธุสามเทื่อ สาธุ อนุโมทนามิ แต่ฝากอ่อนจะปะ คือตัด คือฝากอ่อนจะปะ แล้วก็อาตมาเตพวกอารมณ์พวกอะไรตึบรับแน่ไป เดาะกระรูปหนึ่งดุงในกระเดโจดุงมอง มองต้องเชิญชวนเนาะ จำปะ มองเชิญชวน ขนาดจะปะนำกอดมอง มองกระบืนบุญ ก็ประเภทกวยชักชวนเนาะ กระเดชวน กระเดชนาบืนเนี่ย เนาะ บืนบุญ เพราะบืนชักชวน อันนั้นจำปะแล้ว ให้ก็สาธุ หนึ่งบุญ บุญ บุญนะ จำปะ ให้บืนบุญ ให้เตเนาะ บืนบุญมวย แล้วก็พอเนาะ บืนบุญแล้ว ให้สาธุ นะโม นะ บุญจำปะ บืนบาดอกไปดอกเลย แล้วให้ชวนกระเดโจก็อันนั้นจำปะ แล้วก็จำปะ กวยเฒ่า กวยมิติดเตียง กวยเปิดสอบนั่นเนี่ย ให้ก็มองเจอก็จิตตะดุงให้มองจำปะเด้อ บืนบุญกุศลหนึ่ง บุญจำปะ พุทธเจ้าบืนบุญแล้วได้ มองก็แบ่งบุญอ่อนกวยเฒ่าเนื้อ อ่อนอารมณ์อ่อนเฒ่าตี อ่อนเกิดกำลังใจซะ ก็ฝากอ่อนแอบุญหนึ่งพุทธเจ้า แล้วก็แอบุญฝากกวยเฒ่าเถิน ในมองก่อนเจ้าจบทบในกระเดโจผ่านเถินปัจจุบันพุทธเจ้าเนี่ยขาดทุนแรง เปิดของอ้อเลยไหม เปิดสุดท้ายโจโปรตะดุง เปิดพุทธเจ้าโจกวนหนึ่งดุงเลย บุญจำปะเนี่ยขาดทุนแรง เสียดายแรง และจีจื้อ มันก็เนาะ ก็โจก็ และโจอ่อนสับปะเรอจ้องบ่จื้อ แทนที่แอจ้องโซะปลอบ่จื้อ แต่แทนที่ไม่แทปลอบูชาพุทธเจ้าโยงๆ แหละ ก็ต้องสับปะเรอจ้องโซะนะ โอแทเสร็จแล้วนะ และตอนบวชนะ ก็นะ โอ้ย บูชาเนี่ยให้ไปชักชวนอันกวยเตยบุญจำปะนั่นแหละ ของอ่อนนั่นนี่ ก็เลย อันนี้ อันนี้โทรศัพท์ขะน้อย เขาก็มังว่าตักขะน้อยจึงอ่องโดยขะน้อยก็เปิดธรรมะจะงับกินเลยก็เนี่ย เขาก็มา เปิดธรรมะ ดี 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 เออ คนใช้เป็นตัวนี่ นี่ คือ บ่ได้ว่าอันนี้เด้อ มีแต่พระ เพิ่นแม่นเพิ่นนี่ เพิ่นแม่นเบิ่งแต่เองนะ ฝากแม่เฒ่าเบิ่งหนึ่งทีวีนั่นแหละ ก็อันนี้ก็เปิด เวลานี้ก็เปิดได้ เออ สาธุแล้ว ดีแล้ว อ่อนแล้ว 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 เออ เพิ่นเบิ่งนำดี ดำเนิน เปิดไปอันนี้ แน่ไป ดำเนินก็บืนเลย นางฟ้าเตรียมกันแล้ว เตรียมจำแล้ว ในมื้อย่างนะ มาให้เว้าปานใดเอาปานใดซ้ำเนี่ย วิมานเนี่ย เนี่ย มองเลยจังงั้น มาให้เว้าปานใดเอาปานใด เว้าปานใดเอาปานใดซ้ำนะ วิมานมาให้จำคนสวรรค์เนี่ยเด้ นั่นแน่เนี่ย อันนี้สองก็มาให้ปอกมันวัดนะ ปอกขาลองทำความสะอาดวัดนะ แม่กองเคยจังงั้นหรือเปล่าเนี่ย แม่นนะ ดงบ่ ดง เออ ก็มาในกำลังบอกก็มาในไปนะ อาจารย์ที่นโกวัดจากแดงเนาะ เราจะชัดเจนแรงไป ก็ได้โจปอกวัดปอกศาลา หรือว่าปอกสาธารณะก็แล้วแต่ จิตอาสาน่ะ จิตอาสาว่าบุญสาธารณะทำความสะอาดนะ แล้วไปพอว่าทำความสะอาดปุ๊บ จิตเกิดกุศลเนี่ย วิมานสวรรค์เกิดรอแล้ว จำว่าดุงวิมานจำแล้ว เดี๋ยวว่ามาให้ว่าบุญแต่ๆ ก็นะเฮ้ย มาให้ว่าบุญปุ๊บ สวรรค์เนี่ยจำแล้ว แต่เนี้ย ส่วนเรื่องพวกอีปินพวกจังหวัดก็มาเนี่ย มองว่าบุญปุ๊บ มองปอกวัด มองว่าบุญว่าทาน แล้วก็สวรรค์ไอ้ว่าดุงว่าวิมานจำให้แล้ว จำให้ เพื่อบุญว่ากล้าตรวจ แต่เนี้ยว่าวิมานเนี่ยเกิด ที่เกิดดีบ่ก็วิมานก็ไอ้เกิดกันวายซอกไอ้เท่าอารางพวกบ่ แต่เนี้ยให้กับบุญให้ก็เสร็จนะ บุญเตียเสร็จ ไม่ต้องว่าทำไม อัน หรือว่าให้จีว่าดุมันก็ว่าแต่ละดองมันก็มันก็จะปอกวิมานให้อันนี้ซ้ำ อันนี้เหลื่อม แอร์เครื่องตุกจุบดับ แอร์ตู้เย็น เจ้าดอก แอร์ทีวีจะตั้งเนี่ยนะ ไม่ต้องว่าตลอดตลอดเรื่อย เอาดุงให้สมบูรณ์นะแม่นเนาะ อันให้ว่ามือกมอมไปดองก็มือกมอมจะเยี่ยมดุงให้ก็ไอ้ก็พวกเจ้าเนื้อกันเอาไว้ซะเนื้อ เนี่ยมันก็ต้องว่าบุญเรื่อยๆ นะ เนี่ยอะไรบุญมันก็ต้องต่อเรื่อย แม่น มือกมอมว่าบุญอ่อนอนุแม่นมีดอง แต่เนี่ยบุญที่มาให้ว่าก็บุญมาให้เลยได้ แล้วก็มาให้ก็แบ่งบุญอ่อนอนุ แต่ว่าวิมานมาให้ก็จำสวรรค์แล้ว แต่มือกมอมให้เยี่ยมดุงมือดองนะ พวกกระจา ไอ้มา โปนกับโพะ วิมานพังซะแล้ว โอ้ย แต่ต้องว่าพูดยังไง วิมานไอ้ดงก็มาให้จีกลัวดุงตลอดเลย จีเผาประจำ จีเบิกประจำ จีเยี่ยมประจำแม่นเนาะ เล่นเตะพวกนั้นจังหวัดก็มาแล้วนะ มองก็ต้องว่าเรื่อยฮะ ออนวิมานมาให้ซ้ำกูเรื่อยๆ ฮะ แม่นบ่ดอก มันก็มาจะเบิ่งโพะซั่น ยองขนาดซึ่งนี้ขนาด เออ อันเนี้ยดอก อันหนังสือที่คุณ อันนี้ หลวงปู่อ่อน ขนาดก็เออ อันนี้จะงัดเทก็ อ่านจบหรือบ่ ยัง เออ อ่านจบได้ มาแต่ข้า เออ วิธีอ่านเนี่ย อาตมาพูดแต่ต้องอ่าน 60 จบเลย จารย์บุทธาที่ปะโครเจียนแม่นนะ แล้วไป แล้วเว้าหนึ่งบทกี่บทมวยนะ สมถวิปัสสนายุคปรมาณูนะ พวกคุณต้องไปฟังให้ได้อย่างน้อย 20 จบ 20 เที่ยว หรืออ่าน 20 เที่ยว ถ้าอ่าน 20 เที่ยวไม่เข้าใจให้ไปโดดน้ำตาย นะบอกนะ 20 เที่ยว ไอ้ดงโง่นั่นคือไอ้โง่เลย ไอ้สมควรแล้วนะ ไปจะโดดน้ำตายเลย บอกนั่นเลย สมองน้อยไปจำ ได้โลกก็จำก็ว่านั่นแหละ เออ แล้วบอก แล้วบอกจื้อๆ นะ บอกอันสำนึกอ่อน เบิ่งอันไอ้เปียมัด จะงัดอ่อนไอ้เปียกระต้น อ่านอ่อนไอ้เข้าใจ จะงัดอ่อนไอ้ดึงตึง เฮ้ย แม่นจะงัดกระต้นแปะ ลอกจิกระต้นต่ำ เอ้ย เปลือง กระบาก็ตะเมยตะนอเด้อ เอา แต่ได้ยืนยันเอง เอา เว้านำกันเด้อเนาะ ยองจบ อ่อนเท่าเตเป่าไปมาให้กำลังเว้านั่นแน่นะเนาะ เอา เว้านำกัน เว้านำกัน ขนาด ขนาดคันโจ ขนาดจึงเปิด อันนี้เอาเราจะงัด เออ เออ เอา จึงละแงะ เออ เอา เฮ้ย มิละแงะหนึ่งกูบ่า โอ้ นักกวยน้ำมอหันไป เวลาให้จีจะงัดทำหนึ่งวัดเลย มิละแงะ อาตมาก็อ้อแล้ว บุญจะงัดเลย ตั้งใจ เออ ไม่ให้บุญจีจะงัดกับบุญบุญแล้ว จะงัดบุญเข้าใจ แต่ไม่ให้บุญมิละแงะก็หลับเป็นสุข ตื่นเป็นสุข ไม่ฝันร้ายเมื่อกี้ อ้อเลยเฮ้ย แต่มองดงเกิดบุญกลึงกับไอ้ดงเกิดสมาธิสติ อ้อ ตอนเจียก็เรื่อยๆ กับไอ้ที่แก้ไขบุญ อาจจะเกิดกลัวโจสอน โจปาดปลอแปะ ไม่มิแล้วนะ ตัวจะงัดธรรมะ อาจจะเงยบุญนะ ไอ้ก็บุญบุญ บุญจะงัดแล้ว แต่จะงัดมิละแงะก็จักไอ้ บุญจะงัดก็อ้อแล้ว ตาจีวรก่อนเด้อ เฮ้ย ต้องมาสวด สวดนี่ เออ แล้ว สวดเนาะ เดี๋ยว เอ้ย ก็ได้ เสียจะเจ้าให้ นี่ บน บงไอ้บรางนี่ บงไอ้บรางนี่ เย็นนี่ นี่ บราง บุญเฮ้ยนี่ เรียนพอเพียงสวดนำกัน นั่นเนาะ เปลืองอ่านละเฮ้ย เปลือง ก็ได้ ก็ได้ ขนาดเปิดแต่เจ็ดโต สวดก็ไปยืนยันนะ บทไปคือมาให้จำปาพุทธรูป จำปา ตอนนะ มาก็นำให้จำปาพุทธเจ้าก็ตึงหัวเลยนะ บุญกุศลกับบุญ บัดบรางก็ผู้ใหญ่โทรเจตนา แม่นบ่ ผู้ใหญ่ที่ว่างานมา ก็นะ ก็น่าเสร็จเฮ้ย นะ อีน้อยเจดุงอแม่เนาะ เจตุลเลย เจพอยอมจะงัดเลย เนาะ เกิด เนาะ เกิดงาน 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 พระแม่นบุญกุศลมานะ บุญเฮ้ย กุศลไอ้เปียนะพุทธเจ้า อ้าว จังไง อ่ะ สวด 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 สวดก็ยืน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ติฏฐันเต นิพพุเต วาปิ เมื่อพระตถาคตคือพระพุทธเจ้า ยังทรงพระชนม์อยู่ก็ดี หรือปรินิพพานแล้วก็ดี สะเม จิตเต สะมัง พะลัง เมื่อมีจิตเลื่อมใสเสมอกัน ผลบุญก็ย่อมเสมอกัน เจโตปะนิฏฐิ เหตุหิ สัตตา คัจฉันติ สุคติง สัตว์ทั้งหลายย่อมไปสู่สุคติโลกสวรรค์ เพราะเหตุแห่งการตั้งจิตไว้ดี เพราะเหตุแห่งจิตเลื่อมใสในพระพุทธเจ้านั้น พะหุนนัง อัตถะสัตถายะ อุปัชชันติ ตถาคตา พระตถาคตเจ้าทั้งหลาย คือพระพุทธเจ้าทั้งหลาย ทรงอุบัติเกิดขึ้น เพื่อประโยชน์แก่ชนหมู่มาก ยัตถะการัง กริตวานะ สัคคัง คัจฉันติ ทายกาติ ทายกทายิกาผู้ทำบุญทั้งหลาย กระทำสักการะบูชาในพระตถาคตเจ้า คือพระพุทธเจ้า ย่อมไปสู่สุคติโลกสวรรค์ ดังนี้ อ้าว มารอบเดิน ติฏฐันเต นิพพุเต วาปิ เมื่อพระตถาคตคือพระพุทธเจ้า ยังทรงพระชนม์อยู่ก็ดี หรือปรินิพพานแล้วก็ดี สะเม จิตเต สะมัง พะลัง เมื่อมีจิตเลื่อมใสเสมอกัน ผลบุญก็ย่อมเสมอกัน เจโตปะนิฏฐิ เหตุหิ สัตตา คัจฉัน